అందరికీ నమస్కారం. జీవితం అనేది ఓ అందమైన ప్రయాణం. ప్రతి అడుగు మనకు ఏదో ఒకటి నేర్పిస్తూనే ఉంటుంది. ప్రతి తడబాటు ఓ బలాన్నిస్తూ ఉంటుంది. విజయాన్ని సాధించి తీరాలన్న ఓ బలమైన పట్టుదల ఉన్నవారు తమను తాము నిరూపించుకోవడానికి నిరంతరం కృషి చేస్తూనే ఉంటారు. జీవిత ప్రయాణంలో ఒక్క మలుపు జీవితాన్ని పూర్తిగా మార్చేస్తూ ఉంటుంది. 1000 మైళ్ళ ప్రయాణం కూడా ఒక్క అడుగుతోనే ప్రారంభమవుతుంది. ఒక్కోసారి మన ప్రయాణాన్ని గుర్తు చేసుకుంటే చాలా దూరం వచ్చేసామనుకుంటాం. ఎన్నో విజయాలు, ఎన్నో అపజయాలు, ఇలా ఎన్నో అవమానాలు విజయాన్ని ఛేదించడానికి నిరంతరం కృషి చేస్తూ ఉంటాం. కష్టాలు, నష్టాలు, అనుభవాలు అన్నీ కలగలిసిన మన ప్రయాణాన్ని మరింత అద్భుతంగా చేస్తాయి. నిజ జీవితంలో గెలుపును సాధించిన కొందరిని నేను మీకు పరిచయం చేయబోతున్నాను. ఈ ప్రయాణంలో మీ ప్రేమ, అభిమానం ఎల్లప్పుడూ నాకు తోడుగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను.